హాయ్ ఫ్రెండ్స్, ఈరోజు మన దగ్గరికి హోండా షైన్ ES6 SP125 జర్కింగ్ కంప్లైంట్స్తో రావడం జరిగింది. దీన్ని అయితే మనం ముందుగా ఫ్యూయల్ పంప్ ఫిల్టర్ ఎలా ఉందో చెక్ చేస్తే మొత్తం డస్ట్ పట్టి నీట్గా లేకుండా గలీజ్గా ఉంది. దీన్ని మొత్తం చెత్త పట్టేస్తుంది. దీన్ని అయితే మనం నీట్గా క్లీన్ చేయడం జరిగింది. క్లీన్ చేయడం కంటే కొత్తది మారిస్తే బాగుంటుంది, కానీ మన దగ్గర కొత్తది లేకపోవడంతో ప్రజెంట్ అయితే క్లీన్ చేయడం జరిగింది. అలాగే దీంట్లో ఏమైనా సెన్సార్ ప్రాబ్లమ్స్ ఉన్నాయని చెప్పేసి సెన్సార్ BS6 స్కానర్తో మొత్తం సెన్సార్లు అయితే స్కాన్ చేయడం జరిగింది. సెన్సార్ని స్కాన్ చేస్తే ఎలాంటి ప్రాబ్లం లేదు. అందరూ